가자, 내려가, 가자. 와, 야, 와.
아유, 냠냠이 식구들 이렇게 추운 날씨에 그동안 잘 지내셨어요? 아유, 이렇게 오늘도 또 이것저것 맛있는 거 해서 한 상 차렸습니다. 오늘은요, 이렇게 소 불고기 전골 했고요. 이건 단감이 누가 사온 게 있길래 깍두기를 담갔어요. 요거는 명란젓 계란말이 했고요. 이렇게 알타리 김치 넣고 그랬습니다. 오늘도 이렇게 냠냠이 식구들 덕분에 또 맛있게 먹겠습니다. 고맙습니다. 자, 먹읍시다. 네, 잘 먹겠습니다. 네. 그거 뭐 아주 불고기도 야채, 야채. 네, 좋습니다. 버섯. 맛있겠네. 자, 하겠습니다. 아이고, 전골이. 맛있다. 맞아요? 오, 이거 연말 같은 때 이거 하나 해놓고 가족끼리 이렇게 삥 둘러 앉아서 먹으면 돼, 이런 거. 그렇죠. 야, 잘했습니다. 고마워요. 되게 푸짐한데? 많이 먹어. 예, 많이. 당신은 오리고기를 조금 아니야, 오늘은 계란찜이 있어서 이거 먹으려고 안 했어. 아우, 맛있다. 이거 명란젓 넣고 했거든요. 맛있냐? 뭐 야채 이런 건 먹어도 되는데 이런 거 먹어도 돼. 이런 거. 더 맛있어. 네, 많이 잡어요. 왜? 맛있다. 뜨끈하니. 예. 하면 냉장고에 동치미 있어. 동치미요? 그거 갖고 와. 이렇게 유리 그릇에 있어. 동치미. 아유. 고깃국보다 맛있다, 난 동치미가. 깍두기도 맛있네. 단감 깍두기 아니야, 단감. 삼각깍두기. 이 장갑깍두기는 설탕을 안 넣어도 돼. 장감이 달아서. 이거. 백깍두기, 단감 깍두기, 과일로도 다 만들어. 그래, 뭐, 다 만들면 되는 거지. 맛있다. 맛있어? 너도 이것도 먹어, 이거. 밥에. 여보, 당신 이거 잡숴봐요. 맛있어. 보기 되게 이쁘네. 명란을 반 잘라서 넣으려다가 하나 넣고 했네. 오늘은 맛있네. 맛있어. 당신 좋아하니까 많이 잡숴.
내일까지 춥다 그랬어요? 내일 지나면 조금 풀린다 그랬나? 모레부터. 모레부터? 아유, 여기 뭐, 여기 뭐 그 영하 19도, 20도까지 내려갔을걸? 15도니까. 서울 기온이 15도잖아. 아유. 나가서 뭘 못해. 추워서. 맛있다. 당신 표고버섯 더 드릴까? 드세요? 네. 여기 있어. 네. 드세요. 그래도 아주 연말에 많이 안 추워서 다행이다. 내일부터 풀리면은 모레부터 풀린다고. 아유. 새 달력이 들어앉았네. 너도 계란 더 줄까, 계란? 맛있지? 맛있네. 맛있어. 우리가 이렇게 살면서도 진짜 그러려니 하고 감사한지 모르고 사는 게 너무 많은 거야. 이렇게 우리가 살면서 감사한 조건을 찾으면은 너무 많어. 감사한 거 찾으면은 너무 많어. 근데 그걸 모르고 사는 거지 그냥. 그러니까 매사에, 범사에, 감사에 살아. 범사에 감사. 난 나올 줄 알았어, 아빠. 좋은 거지, 여보. 범사에 감사하는 게. 어우, 이거 되게 맛있네. 이거. 당면도 더 갖다 먹어. 네. 맛이 아주 좋네. 아유, 역시 동치미가 있어야 돼. 야, 동치미 뭐 끝내준다. 아유, 맛있게 먹었어요. 아유, 너무 맛있게 먹었네. 아유, 오늘도 이렇게 남녀 식구들 덕분에 너무 잘 먹었습니다. 나는 뭐 고기 아니라도 이런 건 너무 맛있다. 남녀 식구들도 또 좋은 하루하루 보내시고요. 또 찾아뵐 때까지 잘 지내세요.
고맙습니다. 감사합니다.